안녕하세요, 양프로입니다. 자, 오늘 일요일이에요. 오늘의 음식은 일요일은 뭐죠? 짜파게티. 자, 맛있게 먹어보도록 하겠습니다. 구독, 좋아요 부탁드릴게요. 오, 뜨거워. 일요일은 역시 전통의 짜파게티. 그리고 소세지, 그래, 삶은 계란 할지 고민했는데 뭐냐, 계란 후라이로 했어요. 집에 남은 게 별로 없어서 3개예요.
짜보기 3개밖에 없어서 편의점에서 파는 마카롱. 마카롱이 맵네. GS 아니 C. 짜파게티랑 파김치 그리고 미니 마카롱.